మీరు కాల్ చేసినప్పుడు నేను ఇక్కడ లేను. ఒక సైడ్ మాట్లాడుతున్నా, మీరు ఒకసారి మాట్లాడుతున్నారు. ఆ కస్టమర్ వాళ్ళ ఇంట్లో ఎవరు ఉండరు, ఒక లేడీస్ ఉంటారు. పాపం మా అక్క, మిగతాది ఆయన బయట ఉంటాడు. నేను మీకు కాల్ చేద్దాం అనుకునేసరికి ఆయనే నాకు కాల్ చేశారు. పెనుమూరులో ఉన్న కారు వస్తామని చెప్పడానికి కాల్ చేశాను. ఉన్నాయి కదా, మిస్ అవ్వదు కదా, అన్నీ ఉన్నాయి. ये अल्लाह को निकालना था। रनिंग हाई